มื้อนี้บ่าวเจ็บว่าสิมาก่อเฮือนซ่อย ดี ดีคือกัน คือกัน เดี๋ยวปิดให้ก็ได้ อุ้ย ย่านดิ ระเบิดไปจัก โอ้ รวยแท้ รวยใหม่แท้ สองคน โอ้ย เว้าแล้วรวยใหม่ เอาสองคนปิดห้องเบิ่ง อยากฟังนะ พอซื่นใจนะ บ่จื่อแล้ว ย่อ ย่อ ย่อเฮือน ได้ประตูได้จ้ะ ตอนฮุก อ้าว ตอนฮุก กับเขาตอน สวัสดี สวัสดีบ่าวเมฆ สบายดีเด้อ หลายบ่ แบ่งให้ติ มื้อนี้บ่าวเจ็บว่าสิมาก่อเฮือนซ่อย ดี ดีคือกัน คือกัน ไปสิไป ไปแล้วไว พูด พูด ไปใส่ พูด โอ้ ไปเฮ็ดหยัง ไปทางบ้านบ่าวเมฆ ฮัลโหล สบายดี โอ้ จัดการเองเลย อิหยังนี่ ฮะ เป็นหยังนี่ อิหยังนี่ คือนาฬิกาเนาะ อันนี้ครับ ปิดให้ก็ได้ อุ้ย ย่านดิ ระเบิดไปจัก โอ้ รวยแท้ รวยใหม่แท้ สองคน โอ้ย เว้าแล้วรวยใหม่ เอาสองคนปิดทีเดียว อ้าว กินข้าวกินน้ำแล้วบ่ โอ้ มานแท้เว้ย เวียงแหวนแน่บ่ โอ้ ก่อจักมื้อละ ก็สามมื้อกับมื้อนี้ สิเทบ่นี่ แม่น กำลังสิเทคาน อ๋อ สิถอดคาน สบายดีเด้อทางนั้นเด้อ สบายดีเด้อ กินข้าวกินน้ำแล้วบ่ ยังแล้ว ว่าสิมากิน บ่ดีๆ บ่ดีๆ บ่มีมื้อใดเนาะกินแล้วเนาะ ไป ไปหากินข้าวกินน้ำ ของกินเอายังหลายดี ไป เมือเฮือนไป เมือเฮือนไป ก่อน พักก่อน ฮะ เมือกินข้าวก่อน ฮะ เว้าแล้วรบกวน โอ้ย เอาบ่ค่อยได้กินข้าวเช้านะ จะเฮ็ดเวียกเฮ็ดงานเมื่อยเลยยังมารบกวนอยู่นี่ บ่ บ่ได้รบกวน เว้าหยอกซื่อเมื่อกี้นี่ ไปไป สบายดีเด้อ โอ้ ดนบ่ได้พ้อนักร้องดัง วิวคัก ฮะ วิวคัก มันก็คักกันแล้วส่ำนั้น จอด จอด ประมาณ 1 ล้าน โอ้ย มันก็ดีกว่าที่ผ่านมาเด้ คันเทียบจากเพลงแล้วบ่าวเจ็บ มันก็ดีกว่าที่ผ่านมา เฮาบ่ต้องตั้งสูงโพด แต่ว่าขอแต่มันดีกว่าเก่าก็โอเคแล้ว ยังบ่ยอม แสดงว่าพัฒนาแล้ว ยังบ่ยอม ยังบ่ยอม เอาอีก ไอ้เตียงเข้ามาให้ได้บัดนี้ แม่นบ่ บ่ยอมเลย 50 ล้านต้องให้ได้ ไอ้เตียงสิเล่น MV เองบัดนี้ ฮ้องเพลง ฮ้องเอง เออ ต้องหาเพลงคักกว่านี้อีก เฮาก็ต้องหาให้มันคักกว่าเก่าอะนะ เพลงสไตล์ใดเนาะบาดนี้ อย่าไปเตียง สไตล์หมอลำบ่ โอ้ ไอ้เตียงบ่อยากลำ ไอ้เตียงเนี่ยสไตล์ยุทธสารวัตร บ่ อ๋อ ยุทธสารวัตรบ่ ยุทธสารวัตร เพลงค่อนข้างออกไปสไตล์นั้น เรามักบ่แม่น เว้าเรื่องยุทธสารวัตรนี่ข้อยยอม เถียงก็บ่ได้ เป็นจังใดมาจังใดเนี่ย เป็นจังใดมาจังใด ถามน้องบองนะ มาหยัง โอ้ โอ้ แอบนัดผู้บ่าวบ่ เป็นผู้บ่าวทีมงาน เออ ยังโสดเลย โสด แต่ว่าน้องมีผัวแล้ว เออ คิดว่าเด้อ เออ เป็นคนฮักกันอยู่นี่ เอาแต่กินข้าวแล้วบ่หรือยัง ยัง คันยังก็ไปเมือเฮือน ไปหากินจุแจ่วอยู่หั่น ไปแล้ว เว้าแล้วว่าได้ เบิ่งกล้องเจ้ นั่งรถคนใหม่ แม่นก็ ว่าสิทัน บ่าวเจ็บว่าสิมาก่อเฮือนซ่อย แม่นบ่ ไปทางใดแหน่ช่วงนี้ ทีมงาน บ่เบิ่งคลิปบ่ เบิ่งอยู่ ก็เบิ่ง แต่ว่าเฮาก็ถามมารยาทเด้ มารยาทก็ต้องถาม เออ คลิปเจ้าบ่ค่อยดันนะ เดี๋ยวนี้นะ โอ้ บ่มีเลย เอาไป อยู่เบิ่ง คลิปทีมงานก็ดีใจนำและเบิ่งทีมงานก็ มาใส่ ขึ้นแน่ น้องบองและ น้องก็บ่ขึ้นคือกันเด้ แต่ใครแน่ บ่เป็นหยัง คือแบบรู้สึกว่า เห็นว่าเน้นเวียกนะ บ่ได้เน้นคลิป แบบช่วงนี้อะนะ แบบเน้นเวียกเลยนะ ให้เวียกมันแล้วก่อน แต่ว่าคันคลิปขึ้นมันก็ดี บ่ขึ้นก็บ่เป็นหยัง ประมาณนั้น ดีแล้วได้ขึ้นหลักหมื่น โอเคอยู่ บ่ หลักพันซื่อๆ บ่ฮอดหลักหมื่น ฮอด ก็หลายคลิปอยู่สุดท้าย จะน้อยนี่แหละ แล้วนี่เลยก็ไปหานำทีมงานแล้วเนี่ย ไปหาเกาะนำทีมงาน เออ อยากฟังเสียงหัวบ่เลย มันเดี๋ยวเสียหายเลยเนี่ย เสียหาย แต่ผ้าก่อแต่เช้า อันนี้บ่ สูงนะเฮือนนี่นะ สูงนะ สูงว่ะ บ่ส่ำเฮือนบ่าวเมฆดอก อ๋อ บ่าวเมฆสูงกว่านี้ เออ ก็ใหญ่แน่นะบ่าวเมฆ สูงใหญ่ อันนี้มันน้อยเด้ เอาเบิ่งว่ามันสูง เพราะว่ามันบ่ใหญ่ปานใด อยากกินข้าวบ่ เทียบใส่ความสูง กินอยู่ ยังบ่ทันอยาก กินอยู่นี่หรือกินอยู่เฮือน บางเทื่อก็สิกินอยู่เฮือน โมเดิร์น โมเดิร์น เก่าแน่ ลาแน่ โอ้ย เก่าแล้ว ฮะ โดนๆ เทื่อหนึ่งเนี่ยมาเฮ็ดนี่เก่าจนเก่าแล้ว เหล็กจนเป็นสนิมข้าวเมี่ยงเลย บ่ได้ทาบ่ ฮะ บ่ได้ ทาอยู่ ทาแต่หม่องจอดซื่อ สิ ทาแต่หม่องจอดซื่อ แล้วนี่สิไปทางใดต่อ ตรงๆ ไปของตูน ไปใส่ปุ๋ยของตูน ใส่ปุ๋ยสวนนักเรียน ส่วนบ่าวตูนก็ยังบ่ได้ใส่ปุ๋ย บ่าวตูนนี่มีบ่าวตูน ไอ้เตียงบ่มีเลย เออ เสียหญ้าเลย เสียหญ้ายัง ปลูกกาแฟข้อยก็ดีใจนำ เสียหญ้ายัง ขนาดเป็นเสียแล้ว โอ้ พุ้น เห็นบ่ เสียตัวจริงยืนอยู่พุ้น นี่บ่เว้าแล้ว เพราะว่าเฮาเห็นนะเด้ เจ้านี่เฮาบ่เห็นว่าเจ้าปลูกกาแฟหยัง ใหญ่จะกวางทำไม มันน้อย บ่ฮอดส่ำดินบ่าวเมฆเนี่ยเด้ แล้วก็ ได้บ่าวจันเห็นแล้ว เรียกว่าก้อน ประมาณ หินลาย 0.6 ประมาณ 2,000 ปลาย 2,000 ปลายต่อเมตร 2,000 หรือว่า 3,000 ประมาณนั้นไป เกือบเฮกตาร์ได้ เฮกตาร์หนึ่งก็ 10,000 ขี้หินหลายนะ ปลูกอะ คือขุดส่ำใดส่ำหนึ่งก็เจอพลานเลยอยู่ลุ่มก็ นั่นละตัวปัญหา ใส่ปุ๋ยหลาย มันแต่เน้นปุ๋ย แต่ปุ๋ยก็คือเก่าแหละ ฮากมันสิ ฮากเกินว่า ฮากหยังวะ ฮากซื่อ ฮากสับลงดินน่ะนะ ฮากตัวนั้น เออ ฮากแก้วบ่ เออ ฉะนั้นมันก็ฮอดหินก็หยุดและหยุดพัฒนาอะไรหั่น สบายดี สบายดีเด้อแม่เด้อ แม่ สบายดี เบิ่งต่อ โอ้ เบิ่งเพลงตลอดเด้ โอ้ ปันวิว ฟังบ่ ใช่ผู้ใดมักฮ้องเพลงเบิ่งในคลิปนะ บูเล่ ไผ เราบ่ได้มามื้อนี้ แม่นบ่ เออ เมื่อวานนี่ก็เปิดแต่เพลงเจ้า เออ ม่วนอยู่บ่ เปิดแต่เพลงเดียวแหละ ไปนำแล้วก็ฮ้องเพลงไปนำ เออ ฮ้องได้แล้วบ่ แม่ปุ้งฮ้องให้ฟัง ได้ ทบิด ทบิด เอา ฮ้องเบิ่ง อยากฟังนะ พอชื่นใจนะ บ่จื่อแล้ว ยอ ยอม ยอเฮือน ได้บ่ตูนได้ ท่อนฮุก เอาท่อนฮุก กับเขาตอน โอ้ เสียงหัวนี่ กั้นน้ำตา ฮ้องเบิ่ง เอาบ่ตูนฮ้องฟังสิ โอ้ย อาย ยอม ฮ้องเพลงเนี่ยยอม ไอ้ เอาแหละไปใช้นักร้อง นับแต่เกิด บ่มา มื้อนี้คาเวียก มื้อวานนี่มาอยู่ โอ้ย ผู้นั้นน่ะฮ้องได้เบิดแล้ว บอกว่า อันนี้บ่บ่อย เอาต้นแพง นับแต่เกิดมาบ่แพงจักเทื่อ มีแต่เพลงชาติลาว เจ้า ชาติลาว เพลงชาติลาวฮ้องได้ ชาติลาว ว่าบ่ตูนก็ฮ้องอยู่ อยู่บ้าน บ้านกุดฟุง บ้านกุดฟุงใต้ ตอนใด บ่เคยฮ้อง บ่เคยจับไมค์ เคยไปนำกัน บ่เคย ตอนเขาว่าเจ้านี่แหละญาติเมียนั่น เออ เออ ตอนบักนั้นเว้าบ่ เออ บ่จื่อนะ บ่ได้ฮ้องเพลงนะ บ่เจ็บปานใด จับไมค์ฮ้อง ทำอิดบ่าวตูนนะ บรรยากาศฮ้อง บ่ค่อยบ่สนิทได้เห็นนะ บ่าวตูนจะ พอดีสาวบ้านมาฮุ่มเบิ่ง บ่าวเจ็บฮ้องเพลงอยู่หั่น เออ อู้ เขาว่าม่วนนี่เด้ เขาว่าม่วนเด้ บ่เจ็บ เซา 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 เพราะบ่าวเจ็บได้เงินทิปหลายหั่น มื้อนั้น แบบหลายคน แต่ว่าคนละ 1,000 กีบ 1,000 กีบลองได้ เออ คิดเรื่องเพลงบ่ กั้นน้ำตา เครื่องหยัง เออ จะได้ เรื่องเครื่อง คิดฮอดเครื่องเพิ่นเด้ มื้อหนึ่ง เอามาฝากนำบ่าวเจ็บเมื่อวานนี่บ่ ก็ว่าสิโทรใส่อยู่ แต่ว่าพอดีเมียว่ามีเวียกอยากจะซื้ออีหยังจักอย่างนี่แหละ ก็เลยว่าไปเอง แต่ว่าบอกก็สิโทรหาทีมงานว่าหาไปเอาเลยเครื่องเนี่ย ได้คือกัน แต่ว่าดนบ่ได้พ้อกัน แต่ว่ารอบนี้เนี่ยเป็นเดือนเนาะ บ่ได้พ้อนับแต่เฮ็ดเพลง ถ่าย MV พุ้น กับบ่าวเมฆ ไปอยู่เท่านั้น เออ อยู่ไสตอนนี้ เป็นเดือนสอง เออ สุดท้ายพุ้นละ อยู่บ้านเนี่ย อ๋อ เราไม่ได้มา น้องจันทนา โดย ไปกับน้องบอง ไปกับน้องบองเทื่อเดียวเลย สุดท้ายเลย แล้วก็มาจับเวียกเรื่องกาแฟ นี่แหละ แล้วก็บ่ได้มาเลย บ่ได้ไปเลย บ่ได้เบิ่งนี่แหละ ถ้าแล้วเวียกแล้วงานแล้วจะได้ไปกับทีมงานอีก ยังหลายบ่งบ รวดเลยบ่ แล้วเลยบ่ งบบ่ งบที่เฮาได้รับ แบบได้รับอะนะ ตอนนั้นก็เหลือ 7 ล้าน ที่ได้ซื้อเครื่องของนะ ซื้อเครื่องประเภทนี้แหละ ปูน ก็ดีก่อน แห แม่น บ่ได้จ้าง แม่น บ่ได้จ้าง โอ้ ใส่เหล็กนะ สิทอกคานบ่ ทอกคาน จะสิทอกคานน้อยบ่ คานกลางนี่แหละนี่ ก็สิว่าน้อยก็บ่น้อย น้อยแล้ว คานกลาง ก็บ่ได้ใหญ่เท่านี้ ความหนาก็ส่ำบล็อกนี่เลย แม่น ยึดแล้วสิใส่นั่นบ่ แม่น ใส่นี่แล้วก็ใส่ สมมุติว่าจะใส่วงกบ เป็นหยังใส่วงกบ ถ้าบ่ก็เป็นคานยึด คานจับเสาได้เลย จับอันนี้เลย ประมาณนั้น คานจับบล็อก มีแบบบ่เฮือน ฮะ บ่ลืม มีแบบบ่ แบบบ่ มันบ่ตายโตนะแบบนี้ มัน จะเอาจากเฮือนหลังนี้ หลังนี้มาประกอบ แม่น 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 เอาจากเฮือนหลังนี้ หลังนี้ หลังนี้มาประกอบใส่ บ่ได้ตายโต ก็คือหน้าต่างยังเฮ็ดแบบใด หน้าต่าง ก็อยู่นี่ก็สองบาน สองบาน สองบาน สองบานมีแต่สามวง แล้วก็บานเดียวสามวง ทางหน้านี่ ทางหน้านี่ยังบ่ทันได้สร้าง ทางหน้าเป็นประตูโซ่ซื่อ อ๋อ สไตล์แบบ โอ้ ประตูโซ่ โรงเรียนบ่ แม่น ปองเอียง โรงเรียน สไตล์ของแถวโรงเรียนเลย โรงเรียน เพิ่นว่าไปโรงเรียนบ่ เพิ่นว่า บ่แม่น ประตู หน้าต่างฮะ สไตล์น้องกระเดยน้องบองหั่นนะ บ่ บ่แม่นแบบนั้น แบบใด ของเฮาอู้ยาวเด้ ของเฮายาว เด้ ใส่แก้วบ่ ฮะ ใส่แว่นบ่ ก็คิดว่าก็แบบนั้นแหละ อยากได้แบบนั้น แว่นดำเนาะ แม่น แว่นดำนั่นนะ เด็กน้อยแกล้งไปโรงเรียน เติมลิฟต์ เด็กกิน เออ โอ้ คิดว่าหัวหน้าบ่าวฝนแม่นเนาะ โอ้ หน้าบ่าวฝนบ่ แบบนี้ บ่ เพิ่นก็เที่ยวไปเที่ยวมาก็ขี่รถน้อยกัน จัก ย่านน้องบอง มื้อเทื่อทีมงานอยากจะเบิ่งบ่อนใดบ่อนใดอยากถามก็สิได้เว้าอะนะ อ๋อ น้องบองบ่ฮู้บ่ น้องบอง บ่ มา บ่ขึ้นมา เปิดเพลงกันเด้อ เปิดเพลงอะ กระแดงเปิดเพลง ประตูนี่โคตรยาวเลย มันสูง แม่น เบิ่ง เบิ่ง อันสูงแล้วนี่จังซ้ำ สิเอาไม้แมทให้อะ ไม่ใช่ไม้แมท สิแทกเบิ่ง เมตร 4 บ่ เมตร 5 คือสิแม่นเมตร 5 คันจื่อบ่ผิด สูงเหรอ แบบโมเดิร์นเด้ ก็ต้องสูงแหน่จักหน่อย เมตร 5 โอ้ เมตร 57 58 58 แต่ว่าเขาแทกใน เมตร 5 เมตร 5 บ่ได้แทกนอก แม่นแล้ว เพราะว่าตอนสั่งเขาสั่งแบบบานเลยนะ บานเลย แบบบัดนี้เขาเฮ็ดวงกบให้ คันวงกบแน่นอนเราต้องแทกใน เอาไม้ให้บ่าวตูนนะ วิดเวียกแล้ว อีตนเมีย โอ้ ไมค์นี่แปลกประหลาดเนาะ แพงเลยนะสิ อะไร โอ้ย บ่เอาไป ฮะ แพง บ่แพง แพง ร้อยเดียว จักแสน หึ อะไร 200,000 แสนห้า 4,000 มี 4,000 นั่นนี่ เรา 4,000 บ่ ต่างกัน นี่เท่าไหร่ 200,000 200,000 บาท บ่ฮู้ 200,000 แต่ว่า กีบ 200,000 เออ ของข้อย 4,000 อันนี้ 4,000 โอ้ ได้แล้วนะบ่าวเจ็บเนาะ ได้แต่ดนแล้ว ได้บ่ได้สากเนาะ ข้อยบ่ได้สากเป็นเดือน โอ้ ก็ว่ามันตายคืนซั่น ก็ย้อนบ่มีไฟแล้วมันจังบ่ได้ ยังงง ตายคืน ข้อยเบิ่งงานเปิดไฟได้นะ เขาก็ว่าอยู่ เพราะว่าบ่าวเจ็บบ่เคยสากจักเทื่อ บ่เคยสากเป็นเดือน ข้อยใส่เลย ใส่เลย สาก ของข้อยเนี่ยทุกมื้อสาก คันบ่สากเนี่ยแบบ เฮาบ่ฮู้มื้อใดมันสิหมดหั้นนะ เวลาสมมุติเฮาถ่ายปุ๊บมันหมด ยุงเฮาบัดนี้ โอ้ มันบ่เห็นเปอร์เซ็นต์เนาะ แม่น ต้องได้สาก ของเฮาตัว 200,000 เห็นในเปอร์เซ็นต์ ต้องได้สาก สาก สาก ใช้ห้องนอนจะเสร็จ ตัวนี้ได้ห้องนอน จักห้องนี่ สอง ใส่ สองห้อง ตัวนี้ฮอดพุ้นบ่ แต่นี่ไปพุ้น แต่นี่ไปพุ้นเลย แม่น ห้องเดียว สอง คันนี่บ่ อันนี้คันอยู่บ่อนนี้ อยู่วางกลางนี่ครับ อยู่หั่นแม่นสัง อันนี้ก็ห้องเฮา อันนี้ห้องเทื่อทีมงานอยากมาพักมาเซามานอน บ่เมกเด้ คร้านเมือบ้านเด้ บ่เมกก็สิสู้เลย บ่ได้ ฮะ เราก็เริ่มสู้แล้ว เออ บ่เมกแล้วก่อน แต่ว่าสิคร้านเมือบ้านเด้ เฮ็ดเวียกเฮ็ดนี่เด้ โอ้โห บ่ได้กินแต่ละตอนอันนี้ บ่เมกเริ่มเบิดแล้วงบ มันคือกัน บ่เมกแค่แน่เราได้ทราบแล้ว ได้ทราบได้อันหยังเรียบร้อยแล้วเนาะ ประตูยังเรียบร้อยแล้วบ่ ยัง ยังต้องเอียง ต้องเอียง ตัวใหญ่กันยัง อันนี้ โอ้ย ประตูบ้านนี่ยังกะยังบ่ทันได้มี กะเดี๋ยวจึงว่ากัน อยู่ไสแน่นี่ ฮะ คือว่าสี่วง อีหยังก็ นี่นะ เอาไปใส่หม่องใดแน่ อันนี้บ่ ประตูห้องนอนสอง ห้องนอนสอง ห้องน้ำ ห้องน้ำ แล้วก็สอง ห้องเสื่อม เฮือนครัวกับเฮือนใหญ่ ประตูเสื่อมมัน เฮือนครัวบ่ก่ออีกบ่นี่ ฮะ จำนี่หรอวะ ก็ได้ ย่านว่าสิต่อเติมอีก ก่อบ่ ก็ยังสิก่อเนี่ย ยังสิเทคานแล้วก็ก่อขึ้น บ่ เขามาเฮือนน่ะนะ ก่อบ่ แม่น มาสิยอม ก่อทางล่างน่าจะบ่มี แต่ว่าทางข้างน่าจะมี ข้าง เอาไว้จอดรถเด้ รถฟอร์ดเด้ โอ้ยเนาะ คันหัวเลย ฟอร์ดเรนเจอร์ เออ แรปเตอร์ก็ได้ ก่อน มีหรือบ่มี ก่อไปก่อน บ่ ก่อเป็นเฮือนครัวแบบ คือแม่นครัวนอก คือแบบสไตล์ของเบานงอะนะ ก่อคือครัวนอก บางทีเขาอยากใส่แบบไฟแบบฟืนก็อยู่นอก แบบถ่านอยู่นอก แก๊ส เตาแก๊สเลยจ้ะ แต่ว่าอยู่ในนี่แบบประเภทแบบว่าเปลี่ยนถ้วยบวงแล้วก็เป็นไฟแน่นะ ใส่แบบไฟ บ่อยากฮู้ว่าในนั้นเตาแก๊สนี่ ยามเฮาใส่มันเบิดเฮ็ดจั่งใด ไปเติม เบิดไปเติม เติม เตาหนึ่งเท่าไหร่ บ่ฮู้ บ่เคยเติม เติมก็นี่อยู่บ้านเฮาก็อยู่ห้านแม่ปุ้น โอ้ 2-3 แสนใส่ได้ โอ้ ใส่ได้เป็นเดือนเด้ 3 แสนหันใหญ่เติบได้ พี่ เกิดเติม ใส่ได้เป็นเดือน ยอมรับว่าแฮงเด้ แฮงกว่าหม้อธรรมดา แฮงกว่าหม้อไฟอีก มันนะ แห้งไว สุกไวอีก จะเบิ่งเอาเห็ดน้ำลาย บ่ได้แล้ว ถืกเลขกัน ถืกเลขพร้อมกันกับบ่าวนง ซื้อป้ายวะ ลองเลย ถืกเลขกับบ่าวนงเพิ่น บุญไผบุญมันนะ แข่งยังแข่งได้ แข่งบุญวาสนา บ่ได้ เราไปบอกบุญไปซื้อ 30 ล้าน ไปเก็บ 2 ปีเกิน 30 ล้านก็มาถืกผลกระทบ โอ้ มื้อนั้นเนี่ย มื้อบ่าวนงเพิ่นซื้อเนี่ย โอ้ รู้สึกดีใจเลยเลย แต่อันนี้ฮู้ก่อนนั้นแล้ว ดินไผ ดิน บ่ฮู้ เราซื้อดินไผ ดินคนในบ้าน จังหวะ เพิ่นว่าบ้านห้วยดำ ผู้นั้นคือสิเสียดายแล้วเนาะ โอ้ หนักเติบอยู่ บ่รับ บ่ได้ บ่มีบุญ แม่น ก็สาเหตุเขาเจ้าขายสิแม่นว่าบ่งาม บ่ว่าเขตนั้นบ่อยากสู้งามปานใด กาแฟ ต้นมันบ่แข็งแรง บ่คือเขตนี้เด้ เขตนี้เบิ่งไหม ต้นมันแข็งแรงดี ขนาดบ่มีปุ๋ยเด้นี่ แบบธรรมชาติ มันแข็งแรงดี คักอยู่เฮือนซาน ว่าเบิ่งเก่าคือเก่า ตำหนิติชมได้เด้ ฮะ ตำหนิติชมได้ อันนั้นสิติเด้อ มองหันยามฝนยามมันพาเห็นบ่เป็นปอง มีแต่เวลาจะตีเพดานแล้ว มันสิซึม ตัวใด นี่ เจอทางดากอะ ดาก โอ้ ดากโอเคก็จนเอฟซีถามว่าใช่ยัง แบบธรรมชาตินะ เว้า อันนี้ก็เว้ากันภาษา เวลาเว้ากับเด็กน้อย เว้ากันง่าย จะบ่เข้าใจ แต่ภาษาน้องบ้องนี่บ่เข้าใจ ยอมเจ็บหัวเลย ตุกใหญ่บ่หรือว่า ตุกครสเลย ตุกครส ครส ภาษาอังกฤษ ภาษาอังกฤษ ต้องมีภาษาน้องบ้อง ตะปัด ตะปัด ตะมอด มีแบบเสียง ลม แม่น ลม ลิ้นเสียง เสียงน้อย เสียงน้อย เสียงรบกวน บ่มีเสียงรบกวน มี มันบ่ตัดออก เสียงรบกวนมันมีอยู่ เอาลงท้ายเนาะ เอาแบบว่าคิด ตุกเรส กรสกรส นี่อยู่นี่ในสองบ้าน บ้านเดียว แต่ว่าสองบ่อน หนึ่งอยู่นี่หนึ่ง สองอยู่นี่ บ้านไหน แล้วก็อยู่นี่หนึ่ง บ้านเดียว เมืองนั้นเลย อยู่นี่แบบประตูโซ่ อ่ะ ก็ประตูโซ่อะนะ ไอ้อะ ประตูโซ่ที่แบบเปิดปิดบ่ได้อะนะ มันจะปิดตลอดกาล มันเป็นโซ่ซื่อ ประตูโซ่ซื่อ เห็นไหม งามเลย ดีแน่ครับ โอ้ยแล้วครับยังเลย ไอ้ยัง แต่กลางลาวเลย เราไอ้ยังมียัง เอ้ย จะได้ดำนาแล้วแล้วบ่ แล้วเลยดิ ดำนาแล้ว เฮ็ดเองหมดเลยเนาะ เฮ็ดเองหมดเลยบ่ ก็จำเลย ตัวนี้บ่ ใส่อิฐเลยบ่ ฮอดถึง ฮอดพุ่น บ่มีอิฐเลยนี่ เพื่อนสลา บ่ ความหมายสิก่อขึ้น ก่อนี่บ่ แม่น แม่น ก่อนี่เลย ก่อนี่เลยขึ้นเทิง มันโบกนี่แหละสิหาคนมาโบก แต่ว่าติดใจอันช่างที่โบกขึ้นบ่มีคัน อ๋อ งามอยู่ แบบเรียบ ละเอียดนะ เดี๋ยวประธานเจ็บสิมาเบิ่งก็ได้ตอน ได้อยู่ ติดต่อได้เนาะ ติดต่อได้ ได้บ่เมฆ บ่เมฆแล้วติดต่อได้ คิดว่าประมาณเท่าใด ลองไปถามคร่าวๆเนาะ 12 ฟุต 8 2 เมตรละแสน ละแสน ใส่ลองไหลวะ เมตรละแสน 12 คูณ 8 รวมจักเมตร 20 ปลาย 20 ปลายแก่ 20 ปลายแก่ ๆ ในเมตร 80 แต่ว่างามเด้ ยอมรับว่างาม เป็นบ่เมฆ โบกนอก เฉพาะนอกเนี่ยงาม มันมีเครื่องมือเด้ แม่น เครื่องมือ แล้วก็เบิ่งแล้วเพิ่นก็สิมืออาชีพหั้นนะ เราจับเหลี่ยมก่อนจึงโบก แม่น ช่างมืออาชีพก็สิจับเหลี่ยมก่อน มืออาชีพจับเหลี่ยมแล้วเว้ย เลาะจับเหลี่ยมเบิด ต้องบอกให้คมๆ เลาะคม คมจนบาดมือพุ่น เหลี่ยมฮะ ว้าว คัก ยังโดนบ่ได้ไป บ่ได้ไปเบิ่ง แต่ว่ายอมรับว่าคัก คือแบบจนเป็นแบบนี้อะนะ ระบบ เห็นไหม คือแบบเป็นแบบนี้เลย คัก แบบคักกัน แต่ว่าก่อเนี่ย บ่ตัวเฮ็ดหยัง ตัวใด โอ้ ยังบ่ทันได้เอาออก ตัวต่อเสาตะกี้ เสาบ่ฮอดก็เลยได้ต่อ เพราะว่ามันมีบางต้นมัน อ๋อ ต่ำ เพราะว่าเลิกกับตื้นนะนะ ขุดดิน ได้อยู่ดอก มันบ่สูง อันบัดสีหน้าก็บ่ได้โบก เฮือนข่อยอันโบกเบิด อันนี้มีแต่สองต้นซื่อๆ โบก นี่ต้นอันนี้กับต้นนั้น วันเสาร์นี่ แค่นั้นตัดเบิด ตัดเบิด ให้พี่น้องได้โบก กันประหยัดงบให้พี่น้องโบก ถามว่าพี่น้องโบกได้บ่ ได้อยู่ แต่ว่าเฮาก่อหยังเฮาก็พี่น้องโบกก็ได้ งานตกแต่งก็จัง จะโบกงามเบิดนะ คันคนใดโบกเป็นนี่งามเบิด แม่น คันโบก มันขึ้นกับเจ้าสิเอาใจใส่หลายน้อยส่ำใด ก็ว่าบ่มีบ้านเฮา เพิ่นสิโบกงาม เอ้ย อีหลี บ่เคยเห็น หนึ่งนี่ทรายเด้ ต้องทรายโบกโดยเฉพาะ ซื้อมาทราย นี่สิหาให้คนของไว้ โบกงามอยู่บ่ งามอยู่ ประมาณเท่าใด ประมาณ ราคาซอฟต์ คนที่เฮ็ดเฮือนอ้ายจันทร์ แต่ก่อนเบิดหลังหั้น 30 ล้านอ้ายจันทร์ คุ้มค่า โอ้ย เงินแต่ก่อนแน่น บ่ แต่ก่อนคันคนอื่นนี่ไปไล่คนอื่น เราอันได้ เฮือนอ้ายจันทร์มันแม่นเฮ็ดปี 2016 17 เออ แม่น เงินยังแพงได้อยู่ตอนนั้น แม่นยังแพง แต่ว่าคนอื่นนี่เอาแพงกว่านั้น แม่นบ่ เออ แต่เราเอารุ่นสุดแหละ แสดงว่าเราก็ซอยกัน แต่บ่เป็นอยู่ ผู้อันอียิงไอ้จันนั่นบ่ ไอ้ยิงไอ้จัน เออ ไปสั่งให้มันลบ ยอมเลย โอ้ เบิดบ่หลายดอก มันบ่มี บรรยากาศข้างนอก บ่มีคาน บ่มีคานโซ่ มีได้คานโซ่ มีเลย ข่อยมัน นี่ก็บ่ทันเฮ็ดจังเลย บ่ทันได้เฮ็ดเลยนี่ เทคานนี่ เออ เทคอนกรีตเลยนี่ ตัวกันสาดนี่ มีคอนกรีตบ่ แม่น มันสิเบิดอยู่บ่อนนี้แหละ มันสิเบิดหินทรายนี่ มันก็บ่เบิดจังได๋ ก็คือเฮาเทปกติ แม่นๆ แบบนั้นแหละ ก็บ่ถึงว่าหนาแฮง คันเฮาอยากให้มันหนา แต่งเอา แต่งเฉพาะทางหน้าซื่อ แต่งเอา แต่ว่าตัวจริงอยู่ในหั้นก็บ่ได้หนาปานใดดอก เอาส่ำแบบมันจับเหล็กแล้วก็มันจับอันนั้นได้พอ เสานี่ สองเสา โอ้ สี่เสานี่ น่าจะนั่นเนาะ อันนี้เนาะ ของเองนะ ใส่เหล็กเรียบร้อยเลย เพราะว่าจะตกแต่ง สิยึดดีกว่า แม่น ก็ยังมี เพราะว่าเสาเขาก็ยังอยู่ คือว่าสิเฮ็ดเสาโซ่จักสองเสา เห็นอยู่นอกหั้นนะ อันนี้นี่คันเฮ็ดแบบนี้เลยก็เห็นแต่เสาเดียว เสาโซ่ สิใส่อยู่บ่อนหั้น เสาหนึ่ง ใส่บ่ แม่น มีใส่อยู่นี่นี่ แม่นๆ อยู่บ่อนดินบล็อกหั้น นี่ อยู่บ่อนนี่ โอ้ เสาแต่งเลย แม่น เสาโซ่นะ แบบ เสาใหญ่ เสาโซ่ให้มันคู่กับหม้อนี่เด้ หม้อนี่ให้มันคู่กันกับหม้อนี่ เสริมให้มันใหญ่ ก็เสริมให้มันใหญ่ คันบอกมันก็จักสิว่าจังใดแล้ว เบิ่งอยู่นอกมันก็บ่งามเลย แสดงว่าเวลาเจ้าสิเฮ็ดนี่ ทางนี้เกี่ยวก่อทางนี้มานี่ แม่น มานี่ มานี่ บ่ ตัวนั้นแผนเก่า บ่ได้เอา ปกตินี่มันลวดมานี่เลยนี่ แม่นๆ ให้ลวดไปพุ่นเลย ตัวนั้นแผนเก่า บ่ได้เอา ไปเป็นหยังยอกนั่น ตัวนั้นแผนเก่า เอ้ย แผนเก่า ถ้าเบิ่งอยู่ นี่แหละตัวนี้ แผนเก่า ตะกี้ยังไม่มีไอเดียเด้ แล้วบัดนี้คือว่าบ่ซื่อซ้ำซะนี่ ฮะ ตามแบบเนี่ย ตามแบบแหละ บ่ซื่อนี่ ขอบ่ซื่อ ตามแบบบ่ คันไดนี่มัน โอ้ แสดงว่าเสานั้นบ่ซื่อกับตัวนี้เนาะ แม่นๆ คันไดก็นี่แหละ ซื่อใหญ่ ประตูใหญ่ส่ำใด คันไดใหญ่ส่ำนั้นเลย ออกมาเลย แม่น ประมาณนั้น ข้อยคิดว่าตัวอย่างว่า แต่นี่เจ้าสิเฮ็ดอันนั้น เจ้าส่งทางนี้ นอกศาล อันนั้นนะ ลูกติ่งนะ ลูกติ่ง คือสิบ่มีลูกติ่ง เฮ็ดเป็นคันไดเลยนะนี่ คันไดเลย เฉพาะทางหน้านี่ คันไดเลย แต่ว่าตัวนี้นี่ สิเฮ็ดเป็นเหล็กเอา เหล็ก นี่แหละ เหล็กนี่ แต่นี่ซื้อถึงเลย เหล็กโซ่ แดง แดงอะนะ ข้อยคิดว่าจะใส่ลูกติ่งมานี่ มานี่ มานี่ มันจึงงาม ตัวนี้เสาขึ้นมา แต่ลุมพุดงามคือกันเด้ บ่มี มันอันนั้นโพด เฮาคิดว่า ย่านว่ามันจ่อ เฮือนเฮามันน้อยแล้วสิซอกแซก เฮ็ดคือจะว่าเสา เออ คันไดขึ้นแล้วลวงเลยก็ได้ คันไดขึ้นก็ลวงเลย ส่ำวงกบประตูใหญ่ส่ำใด กว้างส่ำใด คันไดก็ส่ำนั้น ประมาณนั้น อะไรมา มีเงิน เออ เซาอยู่นี่ เซาโซะ เฮ็ดเทื่อหนึ่งทีเดียวนะ ก็อยากให้มันงามเลยซะ มันเป็นสิเฮ็ดหลายเทื่อ ตามใจ ว่าเทื่อหนึ่งเทื่อเดียว เทื่อหนึ่งเทื่อเดียวนั่นแหละ รุ่นเฮาเด้ รุ่นลูกต่อไป ก็จั่งว่ากัน เลขอีกคือนี่ โอ้ย ถืกเลข ซื้อรถ เออ ถืกเลข ซื้อรถซื้อลางแล้วเนาะ เออ สร้างเฮือนอีกหลังหนึ่งไว้ แม่น ได้แล้วถึงว่าบ่ได้มันสิ ซื้อเลขสัตว์ ถืกเลขว่าถืกหลายตื้อนะ เคยคิดอยู่เลย โอ้ คันตัวเองถืกเลขส่ำ 10 ตื้อ สมมุติว่านะ ป๊าดเถาะ อันนี้ให้พี่น้อง ครึ่งหนึ่ง ว่าแต่ครึ่งหนึ่ง ส่วนหนึ่งสิเอาไปช่วยเหลือเลย เงินครึ่งหนึ่ง มันสิช่วยเนาะ เออ แม่น แต่ว่าบ่ถืกจักเทื่อเนาะ มีคือกัน ซื้อนะ ซ้ำๆ มันถืก 10 ตื้อ ข้อยบ่เคยซื้อหลาย ถ้ามันถืก 10 ตื้อ บ่เคย ถืก 400 นะ ข้อยเคย อันนี้ซื้อมาแต่เลขสองโต บ่เมกเคย บ่เมกนี่ 800 บ่เมก 10 ปลายตื้อ บ่เมกเคย ซื้อฮู้ 30 เลขหกโต ตอนใด มันฮู้ 20 พัน ตอนใดบ่ได้ถืกเลข บ่ถืกนะ บ่นะ ผมหมายถ้าถืก โอ้ เคยซื้อ เคยซื้อระดับนั้น เออ ถ้าว่ามันถืกอะไรประมาณปลายตื้อ ปลายตื้อ ข้อยนี่ อันถืกเลขหกโตมัน 400 คู่ละพันเนี่ย คู่ละพัน หวังรวยจาก 400 ข้อย 400 บ่ละ นับเลข 400 ก่อน เอาละ 400 ตาย เออ โอเค ประมาณนี้พวกพี่น้องเอ้ย โอ้โห ไปเนี่ย เพราะว่า นี่แหละ เพิ่นก็พักผ่อนนะ แม่น นี่ยังบ่ทันกินข้าวซ้ำ เดี๋ยวจั่งซั่นแหละ เฮาก็มาส่งเครื่องน้องบองนี่แหละ เออ ก็ขอบอกขอบใจหลายๆ หั้นแหละ จักบ่ฮู้ว่าเครื่องอิหยัง จักฝากมาแต่ไส แต่ว่าให้น้องเพิ่นแกะ น้องบ่มีสิทธิ์แกะ เออ น้องเพิ่นแกะเองเลย ปกติก็เป็นแต่เครื่องฝาก น้องเพิ่นแกะเอง 50 นะ หนึ่งก็บอกเบิ่ง แม่นแล้วเนาะ เบิ่ง เป็นเครื่อง ตั้งบ่ม่วน เครื่องก็จะละอยู่นำเฮาสิ บ่ม่วน ย่านมันสิเสียสิหายหยังแบบบ่ม่วน แล้วก็คืออย่างว่าให้น้องเพิ่นให้แกะก็บ่แกะ น้องๆ เพิ่นแกะเอง นอกจากว่าน้องเพิ่นแกะบ่เป็น แกะ แกะ คันแกะนำกันหลายคนก็แกะ ข้อยอะเนาะ มันสิแกะแต่ เออ ขอให้แกะ เจ้าของบ่เห็นแล้วไปแกะเบิ่งบ่ได้อีก เออ อยู่นำกันหลายคน เจ้าของก็อยู่หั่น เฮาก็แกะให้ ปึ๊บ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  เออ เป็นจั่งซั่นแหละ โดย นะ เอาสิออกเดินทางก่อน ไปกรุงตูนเลยบ่ ไป มื้อนี้พักผ่อนก่อน เออ มีแต่ว่ามื้อใดแล้วแบบบ่ได้ คือแบบว่าหยุดอันนี้แล้วก็บ่ได้มีรถไปทางใด ก็สิได้หาทีมงานก็สิได้ไปนำกัน โดย ก็ช่วงนี้ก็คือเห็นนั่นแหละ คันบ่ได้อยู่นี่ก็พุ้นละ เข้าสวน ไปว่าเสียหญ้า หญ้าฮกแฮง จ้างเนาะ แม่นๆ ลุงตุนประกาศจ้างอยู่ 2 ล้าน บ่ทัน เสียบ่ แม่น เสียหญ้า บ่ได้ฮก มีแต่หาเป็นกระบอกเสียงนะเด้อ เออ เฮาสิ นี่แหละ ก็บ่แม่งเนี่ย บ่มีเงินนะ ได้ส่ำใดก็เอา ไปดิ ส่ำนั้นแหละ เด้ เฮาน่ะเด้ สามคน ไปดิ บ่แม่นว่า จ้างอีหลีเด้ คลิปเฮาก็ได้ แต่ว่า ก็จ้าง จ้างอีหลี แต่ต้องแล้วเด้ แล้วนั่นเลย เออ ตามบ่แล้วก็จะให้ส่ำใดก็เอา ก็หักแล้วมันบ่แล้ว สมมุติว่าบ่แล้วปุ๊บก็นับมื้อเอาซะ นับมื้อ มื้อละ 200,000 ขายเป็นมื้อ เออ จ้างเป็นมื้อ มื้อละ 200,000 เออ เสร็จสัญญา ช่วงนี้บ่มีเงินใส่น้ำมันเลย โอเค โอเค ไป โดย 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 ไป ขอบใจหลายบ่ตุน โดย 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 แล้ว บอกให้ไปพักผ่อนอยู่เฮือน กินข้าวกินน้ำก็ไป นั่นแหละ นั่นแหละ เพราะว่าบ่แม่นสิไปไหนอ่ะ บ่ได้ดี เนาะ ท่านผู้ชม สิขอลาท่านผู้ชมไปก่อนเนาะ ขอบใจสำหรับทุกคนที่เข้ามาเบิ่งคลิปเนาะ จะได้ก็อย่าลืมฝากคอมเมนต์เนาะ เป็นกำลังใจให้แหน่ สำหรับคลิปนี้ก็ขอตัวลาไปก่อนพี่น้อง ขอบใจเด้อ